你家领阿真落啊？你想拍拳啊？较做天分的呢，请着你啦。我甲你讲，互我调一个，我当有得金牌。请食饭，请食饭啦。我去看卖啊！食饭咧讲这，听你讲这我就饱啊。即摆是安怎？无欢喜就要走的哦。安尼啦。啊！阿兄，你最近伤忝啊，你莫甲伊计较。你不重要，吃啊。吃啊。你无迄个才调啦，我看人真准啦。我问你啦，做水电难怪叫你成师傅，你拍拳是通叫啥？啊？安怎？你像我安尼啊，规身躯拢全伤，啥物拢无用呀？你家己通想啦。骹前几句莫我毋知。